হ্যালো এভরিওয়ান, মাইসেলফ ডক্টর সুদীপ্ত খাড়া। আজকে আমরা সেকেন্ড ডে অফ কাইরোপ্র্যাকটিক ক্লিনিক আসানসোলে আছি, সুরক্ষা ডায়াগনস্টিকে। তো মিস্টার শ্রবণ কুমার চৌধুরী আমাদের সাথে একজন পেশেন্ট আছেন। তো ওনার সার্ভাইকাল স্পাইনে প্রবলেম অ্যান্ড লাম্বার স্পাইনে এই দুটো কমপ্লেন নিয়ে উনি আসেন। সো যখন আমরা অ্যাসেস করলাম তখন দেখলাম ওনার মাথাটা কিন্তু পিছন দিকে যাচ্ছে না, এটা উনি কমপ্লেন করলেন। সো হোয়াট স্ট্যান্ডস ফর সার্ভাইকাল স্পাইন এক্সটেনশনস আর লিমিটেড। ওনার 10 ডিগ্রি মোশন ছিল, সেটা আমরা ট্রিট করছি। আমরা চেক করব কত ডিগ্রি আছে এক্সটেনশন। কোমর থেকে পায়ে ব্যথা নাম ছিল, রেডিয়েটিং পেন ছিল, ওটাও অলরেডি কমেছে। আমরা রিভিউ নেব। लंबा सांस छोड़ी, फिर लंबा सांस छोड़ी। ओके, हल्का रखिएगा बॉडी को, एकदम हल्का। रिलैक्स, हल्का और हल्का, और हाँ हल्का रखिए। ओके, बहुत बढ़िया। ओके, इसको सिर को उठाइए आप। हाँ हाँ, सिर नीचे, हल्का रखिए, लंबा सांस छोड़िए। ओके, बहुत बढ़िया, लंबा सांस छोड़ी। उस तरफ। ओके ओके, बाकी है, हल्का रखो। फिर ये हाथ को दिखाइए। हाँ, ठीक है। अभी आप सिर को पीछे कीजिए तो कितना जा रहा है देखो, ऑलमोस्ट पूरा ही चला गया है ना, ऑलमोस्ट पूरा। इट्स लाइक 80 डिग्री। रिलैक्स है, रिलैक्स है। अब खुश है तो ठीक है, चल। बहुत रिलैक्स है ना, ये तो बहुत आपको तकलीफ था।